《物真篇产优》卷下，西江月十二首。内药寒同外药，内通外溢虚通，丹头和合内相同，温阳两般作用。内有天然真火，炉中赫赫长红，外炉增减药勤功，绝妙无功真种。此药治神治肾，幽君分薄难消，调和千拱不中期，早睹玄珠行照。治世若能修炼，何妨在世居招？功夫容易药非遥，说破令人失笑。白虎守经之宝，华池神水真经，故知上善利元身，不比寻常药品。若要修成九转，先需炼己持心。一时采取定浮尘，进火虚防微甚。七反朱砂返本，九环金叶还真。休将银子束昆身，但看五行成准。本是水银一味，周游历变铸成。阴阳数字通神，出入不离玄僻。牛女情缘道本，龟蛇类本天然。禅屋玉槊合婵娟，二五相资运转。总是乾坤妙用，谁人达此真诠？阴阳皮革继承牵，怎得天长地远？若要真签流拱，亲中不离家臣。木金间隔会无因，虚用没人勾引。木性爱金顺意，金情恋木慈人。相吞相咽却相亲，始觉男儿有孕。二八谁家差女，九三何处郎君。自称木叶与金晶，玉土方成三姓。更嫁丁公锻炼，夫妻始结欢情。何车不敢暂留停，运入昆仑峰顶。天地财经匹态，招婚好事团盟。福来凑骨水昭宗，妙在抽天运用。得一万般事毕，修分南北西东，损之又损甚乾功，命保不易轻弄。冬至一阳来复，三旬增一阳爻。月中复卦朔晨朝，望罢前中构照。日又别为寒暑，阳生复起中宵。午时构罢一阴朝，炼药须知昏晓。不辨五行四象，哪分杀拱迁移？修丹火候未曾闻，早便称呼大隐。民肯自私己错，更将错路教人。误他永结在迷津，似馁欺心怎忍？熊里内含此志，真阴却报阳经。两般合合药方成，点化魂灵破胜。信道金丹一粒，蛇吞力变龙形，积餐意义化鸾鹏，飞入真阳圣境。德信修育八百，阴功积满三千。君其误我与亲冤，始合神仙本愿。虎舅刀兵不害，无常火宅难迁。保福降后去朝天，稳驾鸾鱼凤迁。又一首，丹是色身之宝，炼成变化无穷，更能性上究真宗，绝乐无生妙用。不待他生后世，眼前祸佛神通。自从龙女着丝宫，尔后谁能记种？绝句五首，饶君了悟真如性，未免抛身却入身。何似更兼修大药，顿超无漏做真人。投胎夺舍即宜居，救助名为四果图。若会降龙并伏虎，真金起屋几时枯。践行必须四神法，初学艰难后坦途。疏忽纵能游万国，奈何屋破却宜居。世事教人修极乐，只缘极乐是金方。
大都色相为姿时，余而非真，慢度量。俗语常言何至道，意向其中细寻陶，能于日用颠倒求，大地尘沙尽成宝。